啫？二少特別吩咐要原裝運上樓嘅。許眾人妻，人客水流柴。邊個陳十二少啊？陳十二少，真係第12啊，定係排第2啊？第2。師兄，咩事咧？我想登告白揾人。你喺邊度上嚟㗎？下邊啦。嚇！兩度中藥，邊幾種？紅妝、淡妝、藍妝、冇化妝。你要飲？我知。唔該，你攞個頭落嚟，梳俾我睇下。我唔識。你唔識？學咩人做鬼啊？倚半聽得秋聲，紅葉落。佢唔嚟，我都會揾到佢。12少唔想再見你，我都唔想再見你。你扯！阿楚，冇啊！唔好理我！唔好啊！唔好理我啊！人幫，跟我翻去，即刻翻去。人幫，到你出場。五軍虎出場啦！係㗎。袁生啊，我訂3811啊，1000蚊，過夜2000，講低幾點邊度啦？喂喂。人空恨皆不聲，天台呀長興如花。世緣幻中煙雲漸，揮盡千般心事，情像火灼般熱，怎笑一生一世，延續不負情是你的名字，錯付千般相思，情像水向東逝去，痴心枉傾注。